殆盡。無蘊則混，無度則昏。無倫理者，無修身者，無忠義者，無道德根。真修道子修己言律，絲毫不苟念發言行，是切或搓砥礪琢磨，四毒八邪蕩然無存，窮不失義，達不離道，忠貞廉潔立德立品。真諦妙理經筆垂示，告誡世人一部真經，伏魔真經日日持誦，主淨存誠必有感應。潛心跪拜持念觀心，忠義相隨日夜遵行，心寬體盤精氣神聚，無有半點虧欠存心。妖自不生魔當不入，太和元氣七彩祥雲，逢凶化吉遇災成祥，遵經孝行轉運改命，經傳千秋遠者積沃，誦念行久美大聖神。